大家好，歡迎收睇東網點評，我係阿聰。一場新冠肺炎疫情令到以中美為首嘅兩大陣營關係緊張起嚟，各國似乎進入新一輪嘅軍事競賽。英國最新就釋出第6代戰機暴風嘅資料，一齊去片睇睇。美國喺2003年正式裝備第5代戰機 F-22，中國第5代戰機殲20亦都喺2011年首飛。自此，各國都開始研發第6代戰機，其中美國早就放風話第6代戰機除咗擁有第5代嘅匿蹤能力，仲要有飛行途中變形嘅能力，做到更高嘅速度或者係續航力。而武器方面就要有高能微波同雷射武器，進可攻作為空戰武器，退可守防禦來襲飛彈。各國第6代戰機只聞樓梯響之際，英國就公布暴風嘅資料。根據釋出嘅資料，暴風主打信息戰，新設計嘅雷達所收集嘅資料可以較之前嘅系統多1萬倍，並且能夠喺戰機上分析應用，即時偵察隱形敵機。明顯係針對講求匿蹤嘅第5代戰機，而雷達嘅資料亦都可以描繪出戰場嘅概況，標示敵機同友機、地面目標同防空系統等。而暴風仲能夠用雷達發動電子攻擊，包括製造假目標，又或者喺敵方陣地進行網絡攻擊，以及係電子干擾等。雖然英國嘅暴風未見變形能力，但係主打電子戰同反匿能力，預料會成為第5代戰機嘅剋星。按照英國皇家空軍計劃，暴風將喺2035年服役。不過美國第5代戰機由1981年提出，去到03年先至服役。英國嘅第6代戰機能唔能夠喺15年之內實裝，實在令人質疑。今集嘅節目時間嚟到呢度，多謝收睇。We are sad to say that today will be the end of the Cathay Dragon brand after 35-year history as Dragonair and then Cathay Dragon. It's safe to say that we won't sadly be seeing the return of the Cathay Dragon brand. 重組消息傳出多時，國泰航空禮拜3正式公布相關計劃，旗下嘅港龍航空即日起停止營運。公司計劃尋求監管機構批准之後，會由國泰同旗下嘅香港快運營運大部分航線。國泰同時公布裁減包括港龍在內嘅8500個職位，佔集團35000個職員嘅24%。當中未來幾個禮拜會裁減5300個駐港員工，600個非駐港員工都可能受影響。2600個職位因應近月凍結招聘或者關閉若干海外基地後已經懸空。國泰話將會要求駐港機艙服務員同機師同意更改服務條件，令薪酬等更貼近生產力同提升市場競爭力嘅目標。You know, the reality is that in the extremely tough situation that we find ourselves, we need to look for all savings that we possibly can. And, you know, the principles that underpin the restructuring program that we've announced today and the 3 initiatives is to create a more focused, more efficient and more competitive. And there are operational efficiencies from combining the narrow-body regional fleet with the long-haul fleet of Cathay。 國泰航空行政總裁鄧健榮形容今次重組係最負責任嘅一個方案，希望保留最多職位。而裁員之後，所有員工明年唔會加薪，亦都唔會獲發酌情年終獎金，高層減薪安排都會繼續。國泰話今次重組成本涉及22億港元，將以公司內部資源撥付，同將就重組作13億元嘅遞延稅項資產減值，編製財務報表嘅時候，將考慮計入其他減值同支出，並確保國泰港龍有足夠資金履行佢嘅承諾同責任。國泰話新冠肺炎疫情為航空業帶嚟嚴峻挑戰，即使推行資本重組同推行多項現金保存措施，仍然每個月流失15至20億元現金。預計今次重組令集團喺2021年每月減少大約5億元現金支出。又強調未來前景非常唔明朗，
復甦步伐相當緩慢，預計2024年先有望回復到疫情前嘅水平。公司會將2021年客運運力縮減到低於2019年嘅50%。若果疫苗可以喺下年夏季全球推出，預計明年上半年客運運力將會遠低於25%，明年下半年客運運力會逐步回升。財政司司長陳茂波話：今次重組係國泰嘅商業決定，佢委派去到集團董事局嘅2位觀察員，雖然冇投票權，但已經就安排向公司提供參考意見，提醒公司管理層喺業務調整中要盡可能減低對員工同社會嘅影響。運房局已經要求國泰調整任何營運規模同模式嘅時候，要充分顧及對香港國際航空樞紐地位同航空網絡嘅潛在影響，確保集團喺疫情過後有充足嘅條件重新出發。東網記者徐其輝報道。